హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఫిషింగ్ ఆల్ తెలుగు. ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలంటే సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు వచ్చేసి మనం 3 అలలు ఫ్రెండ్స్ ఇక్కడ చూడండి. సో ఇది వచ్చేసి 60 నెంబర్ అనమాట. 60 నెంబర్ గొల్చోల ఇది. నీ అమ్మ హీరో కూడా. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ ఫిషింగ్ ఆల్ తెలుగు. ఎవరైనా సబ్స్క్రైబ్ చేసుకోవాలంటే సబ్స్క్రైబ్ చేసుకోండి. ఈరోజు వచ్చేసి చూడండి ఫ్రెండ్స్, మనం 3 అలలు అనమాట. ఇందులో ఒక వల వచ్చేసి ఇందులో ఒక వల ఇక్కడ విజయవాడ ఫ్రెండ్స్ ఒకటైతే ఇంకా ఈ రెండు చూడండి. ఈ 60 నెంబర్ది 60 నెంబర్ది వచ్చేసి ఇది ఇంకా 2 ఏళ్ళది కలిసి మొత్తం ఇవన్నీ 2 ఏళ్ళవే. ఈ రెండు బ్లూ కలర్ 2 ఏళ్ళు అనమాట. సో ఇవి వైట్ కలర్ది 60 నెంబర్ది 60 నెంబర్ మొత్తం టాప్ టు బాటమ్ వైట్ ఉంటుంది. సో బ్లూ కలర్లోనే 60 నెంబర్ ఎందుకు కడతలేరు అంటే లేనందుకు కడతలేను, ఉంటే కడుతుంటే కాకపోతే లేవు, అవైలబుల్ లేవు అనమాట. అందుకనే ఉన్న కలర్తో అడ్జస్ట్ అవ్వాలి అంతే. చూడండి, ఇది కింద గ్రీన్ కలర్ వేసేసిన మొత్తం. సో దీనికి కూడా గ్రీన్ కలర్ ఉంటుంది. దీనికి సేమ్ బరువు ఉంటాయి ఫ్రెండ్స్, ఎందుకంటే ఈ రెండు ఒకటే సేమ్ ఉంటాయి. ఇది కూడా సేమ్ ఉంటుంది, ఇది కూడా సేమ్ ఉంటుంది అనమాట. ఎందుకంటే ఇది 60 నెంబర్ది వల ఎక్కువ వస్తుంది, ఇది కూడా 2 ఏళ్ళది కాబట్టి వల ఎక్కువ వస్తుంది. అదే మనకు 3 ఏళ్ళది 4 ఏళ్ళది అనుకో కొంచెం వల తక్కువ వస్తుంది, వల ½ కేజీ అట్లా పడుతుంది అనమాట. సో దీని గురించి రేట్ల గురించి చెప్పేది ఫ్రెండ్స్, ఇది 2 ఏళ్ళది అనమాట. అయితే ఇంకా ఈ రెండు వచ్చేసి నిజామాబాద్, ఈ రెండు వచ్చేసి నిజామాబాదు. ఏదో ఫ్లో మిస్ అయినా. ఇది వచ్చేసి మనకు విజయవాడ. అయితే ఉన్న కలర్తోనే మనకు అడ్జస్ట్మెంట్ అవ్వాలన్నమాట. చూడండి ఎంత థిక్గా ఉందో ఇది, మంచిగా మనకు మీకు ఈ కెమెరాలో సన్నగా కనపడవచ్చు, కానీ ఇది బాగానే వైరు మందమే ఉంటుంది. మామూలుగా ఇది 40 నెంబర్ అనమాట. 2 ఏళ్ళ దానికి 40 నెంబర్ అంటే చాలా గ్రేట్, ఎందుకంటే సామాన్యంగా తెగదు. సో మనం తెంపితేనే తెగుతుంది. సామాన్యంగా అయితే చేపలు అయితే తెంపలేవు, ఎందుకంటే అంత మంచిగా ఉంటుంది ఇది. సో 2 ఏళ్ళది కొంచెం చేతి నిండా ఉంటుంది కాబట్టి వేయడానికి కష్టం అనమాట. రేట్లు జంప్ అవుతుంటాయి, డౌన్ అవుతుంటాయి కాబట్టి సో మనకు రేట్లు చెప్పలేను. ఎందుకంటే సో ఇప్పుడు సపోజ్ 4500 అని నేను చెప్తా, దీని రేటు సపోజ్ 4500 ఉంటుంది. సో రాను పెరగొచ్చు కూడా, ఎందుకంటే మనకు మార్కెట్ ఇక్కడ వెనక 2 సార్లు ఇట్లా అనాలే మనం చెప్పాలి. మార్కెట్లో రేట్లు పెరుగుతుంటే మనం కూడా పెంచవలసి వస్తుంది అనమాట అట్లా. సో నా దగ్గరనే తక్కువ రేటు ఉంటుంది కాబట్టి నేను రేట్లు చెప్పండి అంటున్నాను, కానీ అన్ని వల్ల రేట్లు చెప్తా. కానీ కాకపోతే ఏంటంటే మళ్ళీ ఫ్యూచర్లో పెరిగింది అనుకోండి, అప్పుడు ఆ రేట్ అన్నారు మళ్ళీ ఇప్పుడు ఎక్కువ చెప్తున్నారు అనే ఉద్దేశం వస్తుంది అనమాట. అందుకనే రేట్లు అనేది నేను వీడియోలో చెప్పను. సో 2 ఏళ్ళ వల్ల వచ్చేసి 4500 ఉంటుంది, 60 నెంబర్ది 4500 ఉంటుంది. సో 2 ఏళ్ళది అది కూడా 2 ఏళ్ళది 4500 ఉంటాయి. ఈ 3 వచ్చేసి 4500 ఉంటాయి ఒకటొకటి. వర్క్ కూడా అట్లే ఉంటుంది అనమాట, దానికి తగ్గట్టు వర్క్ కూడా అట్లే ఉంటుంది, మంచిగా ఉంటుంది అనమాట. మంచిగా స్ట్రాంగ్ కూడా అట్లే ఉంటుంది. సో అల్లటప్పగా అయితే ఉండదు అనమాట ఈ వలలు. ఇంకా 60 నెంబర్ గురించి తెలిసిందే కదా మీకు. చూడండి ఎంత స్ట్రాంగ్ ఉంటుంది అసలు, కింద మొత్తం వేసేసిన. ఈ చైన్ వచ్చేసి 3 కేజీలన్నర పడుతుంది దీనికి. అది మామూలుగా మనకు 2 ఏళ్ళ వల్ల కూడా చైన్ 3 కేజీలన్నరనే పడుతుంది. ఇంకా వెయిట్ ఇంకా ఎక్స్ట్రా వెయిట్ అవసరం లేదనమాట దీనికి, ఇదైతేనే సరిపోతుంది. ఇంకా ఎందుకంటే ఉండాలి మాత్రం. కొంతమంది ఏమంటారంటే ఇట్లా తీసుకున్న వాళ్ళు బరువు అవుతుంది అని అంటారు. అంటే ఇంకా ఫస్ట్ బరువు ఉంటుంది, రాంగ మనకు వేస్తూ ఉంటే అలవాటు అయిపోతుంది. మనకు ఫస్ట్నే మనకు ఈజీగా రావాలంటే కష్టము, వేస్తూ ఉండాలి. బాగా బరువు ఉంటేనే చేపలు బాగా పడతాయి. ఒకవేళ చేపలు పడినా కానీ మిస్ అవ్వడానికి అవకాశం ఉండదు, ఖచ్చితంగా పడతాయి చేపలు. ఇవి అన్నీ టెస్ట్ చేసిన, నేను టెస్ట్ చేయకుండా అయితే పంపాను కదా, టెస్ట్ చేసిన మొత్తం అన్నీ మంచిగానే వర్క్ అవుతున్నాయి. సో అన్నీ టెస్ట్ చేసిన వీడియోలు కూడా పెట్టాలంటే ఇంకా ఇబ్బందిగా ఉంది అనమాట. అందుకని మొత్తం మామూలుగా వేసి చూసి తీసుకొస్తున్నా. ఎవరైనా పిల్లలు దొరికితేనే వీడియో తీస్తాను అనమాట. పిల్లలు దొరకకపోతే ఒక్కొక్కసారి టెస్ట్ చేసిన వీడియో కూడా పెట్టాను. అయినా ఇంకా దాంట్లో ఏముంటుంది అని చెప్పేసి 3 కలిపి తీద్దామని 3 నిలబెట్టిన అనమాట. ఆపిన ఇది 3 ఒకటేసారి వేద్దామని. ఎందుకంటే మనకు ట్రాన్స్పోర్ట్ ఛార్జెస్ కూడా ఇప్పుడు సపోజ్ ట్రాన్స్పోర్ట్ ఛార్జెస్ అంటే నేను బైక్ తీసుకొని వెళ్ళడానికి మినిమం ఒక 50 రూపాయలు 60 రూపాయలు ఖర్చు పెట్టాలి కదా, మళ్ళీ తిరుగుడు ఎందుకు అని చెప్పేసి 3 ఒకటేసారి వేద్దామని చెప్పేసి 3 ఈ 2 కలిసి ఒక అన్నకు, అదొకటి వేరే ఆయనకు. మస్తు బరువు ఉన్నాయి అనమాట. అమ్మ చూడండి, 3 మొయ్యాలంటే మస్తు బరువు ఉన్నాయి. దాదాపు ఇది ఒక 4 2 8 10 కేజీల పైన అవుతాయి, మొత్తం 15 కేజీల దగ్గర అవుతాయి. ఒకటొకటి 4 కేజీలన్నర ఉంటుంది ఈజీగా, అట్లా ఉంటుంది. అయితే ఇప్పుడు కుట్టేసినాక మీకు చూపిస్తాం మళ్ళీ ఆబ్జెక్ట్.
ఇవి ఇంట్లో వేసేస్తా. ఆల్రెడీ దీంట్లో ఒకటి వేసిన, రెండు కలిపి కుట్టేసినాం కాదు, ఇట్లా మూడే కొట్టినాం. అది కూడా వేసి చూడండి ఫ్రెండ్స్, రెండు అయిపోయినాయి. మరి ఓకే, మరి లైక్, షేర్, సబ్స్క్రైబ్, బాయ్.